ভিউয়ার্স, আমরা আছি আম্বরখানা পয়েন্টো, দেখুন তরমুজ আম্বরখানা পয়েন্টো। তরমুজ মার্কেটো আছে। দেখো। ভালা আছইন নি? অনেক তরমুজ এখানো। তরমুজর দাম জানমু, তো কোন থেকে আনছইন, কদিন আগে আনছইন, সবগুলা জিকাইমু। ভালা আছইন চাচা? ভালা, ভালা। এগুলা তরমুজ কোন থেকে আনছইন? সারিঘাট। সারিঘাট, সিলেট সারিঘাট থেকে। কদিন আগে আনছইন? 3 দিন। 3 দিন আগে। এগুলা দাম কত করি? দাম 200 বেচছার, 150 বেচছার। 150, 200। মানে বড়টার দাম একটু বেশি, ছোটটার দাম কম। এগুলা কোন জায়গার তরমুজ জানো নি? সারিঘাট, আমরা জনতা। মানে সিলেট এটা হলায় নি না বারখান থেকে আয়? না, আমরা সিলেট হলায়, সারিঘাট হলায়। সিলেট সারিঘাট হলায়। না, সিলেটের তরমুজ হলে। যে বেচা কিনা চলে নি তে? বেচা কিনা তো মান্দা, এই 2-3 দিন ধরে মানুষের আতঙ্ক লাগিয়া, মানুষ আতঙ্ক, করোনা ভাইরাসের আতঙ্ক। ঠিক আছে। এখন মানুষ বেশি বারর না তো। করোনা ভাইরাসের ডরে। তে কাইট্টা বেচো নি, কাইট্টা? না, কাইট্টা বেচি না। কাইট্টা বেচো, তাই piece? Piece piece কইরা বেচি না, আমরা আস্তা আস্তা। আস্তা আস্তা। আর আনারস কার, তোমার নি? চাচা, আনারস কার? আনারসের মালিক কার? মালিক না? আনারসও দেখো। সিলেট আম্বরখানা পয়েন্টো আছি আমি। আমরা পয়েন্টো ফুটপাতো। এগুলা বয়, ওগুলা। তো দেখো, আমরা আঙ্গুর দেখো। অনেক আঙ্গুর দেখো। দেখো। কাস্টমারও প্রচুর। আঙ্গুরর কেজি কিলা বা? 180। আপেলর কেজি কত? এটা কমলা নি, কমলা? কমলা কেজি কত? কমলা কেজি তো 150 টাকা। 100? 150। 150 টাকা। 150 আছে, 30 আছে। এগুর নাম কিতা? ডালিম। ডালিম। এটা কেজি কত ডালিমর? 200 টাকা কেজি। এখন আমরা সামনে যাই। আমরা এখন দেখমু, দেখা, এটা হলো আপনার ফুল বড়ই। যে শুনে অঞ্জু গান গাইরে রে বা। ভালা আছো নি? কেজি কত ভাই ইতার? 60 টাকা কেজি। কোন জাগা জানো নি? কোন জাগার ইতা? কইতে পারো না? আচ্ছা, আচ্ছা, আর তো তোমার নাই? ঠিক আছে। বেচছো নি তে? তো তুমি ও আইছো না, নি? ও। মালিক নাই, গেছইন গি? দেখো, ধুলা বালু। আসলে দেখতে আমারও খারাপ লাগে, তাও ধুলা বালু মাঝে রাখছইন। ও, সিলেটর প্রিয় খাবার, তেতই। ভিউয়ার্স, আপনারা দেখা তেতই। তো সবগুলাই পাকনা তেতই। দেখো। সব তেতই পাকনা। কেজি কত বা তেতই? 150 টাকা কেজি। তে গাছ পাকনা নি? কোন জাগার? রাঙ্গামাটি। রাঙ্গামাটি। অনেক দূরর জাগার মাল বা। ওয়াও, খালি তেতই আর তেতই। সব তেতই পাকনা, কাঁচা নাই। স্বাদ আছে নি? খুব টক, হেভি টক। এগুলা বেশি মেয়েদের পছন্দ, মহিলাদের। তেতই। তো বেচা কিনি কেমন চলের বা? চলের নায় নি, ভালা চলের। ফুল স্পিডে 4G, তে 2G, 2G স্পিডে চলের। কিতা করে? তো ভিউয়ার্স, আমরা আরো যাই। কাটল দেখি। তো বা কাটল দেখি যেন, ভিতর দেখি কাটল। ক্যামেরা করতে নি করেন। কুয়া তো একবারে ছোট। কোনো আওয়াজ, এনো কাটল আওয়াজ জায়গা নেই, বেটা নেবো দূরাই। আচ্ছা, এর লাগি ছোট। ভিতরে বড় বড় রুয়া। এখন তো কাটলর সময় নাই, তবে কাটল আছে। তা কত করি গুটা কাটলর? বুঝি দাম কিলা, বড়টা কত, ছোটটা কত? 2200 টাকা। ওগু 2200 টাকা। এগু 1600। ওগু 1600। এগু 1800। 1800। পিচ্ছিটা? এটা বিক্রি গেছে। বিক্রি গেছে। কত বেচলায়? 500 বেচছি, 500। আপনে কিনছইন? তখন গরমের সময় আছে, কিলা খাইবা এতে? বিদেশি মানষে? ও, ঠিক আছে। তা কোন জাগার কাটল জানো নি? কোন জাগার কাটল? হরিপুর, হরিপুর। হরিপুর। আর মাকসার বা? আপনার নি? হ্যাঁ। এই সেই মাকস রে বা। যার দাম আছলো এক সময় 10 টাকা। এগুলা কত করি বেচরায়? 50। এগুলা দাম বাড়ার আগে ব্যবসা করতে হয় না, দাম বাড়ার পরে? এর আগে? জাগাত বাড়ে। জাগাত তো বাড়ে জানলাম, কুনু বাড়ে, কিলা বাড়ে, কেনে বাড়ে, সব জানি আমরা। তো ভিউয়ার্স, আমরা আম্বরখানা দেখাইলাম আপনারে, সবগুলা দেখাইবার চেষ্টা করছি। আপনারা দেখলা, তেতইও দেখলা, এটা সিলেটর সব ঐতিহ্য একটা খানি তেতই। এগুলা সিলেটের মেয়েরা বেশি পছন্দ করে, সিলেটের না, সব মেয়েরা টক একটু পছন্দ করে, মনে করে তেতই, বড়ই এগুলা। তো এখন তেতই দেখছেন তো আপনারা দেখলা, তো আরো দেখলা, সব তো দেখলা, আপেল আঙ্গুর লাগাইয়া, তরমুজ লাগাইয়া সবও দেখলা। তো আরো সুন্দর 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 ইয়ে দেখতে হইলে আপনারা আমরার লগে থাকতে হইবা, লগে থাকতে হইলে আপনারা আমরার channel like, comment, share আর সাবস্ক্রাইব করতে হইবা। সাবস্ক্রাইব না করলে আপনারা সুন্দর সুন্দর জিনিস পাইতা না। সুন্দর জিনিস পাইতে হইলে আমাদের like, comment, share আর সাবস্ক্রাইব করতে হবে। তো ভালা থাকউক্কা, আমরা সিলেট আম্বরখানা থেকে বিদায় নিয়ে কি, আপনারা সকল ভালা থাকবা। টাটা, বাই বাই, আল্লাহ হাফেজ।